학교 현장은 양흡입으로 급기를 대처하는 학교 현장입니다. 예, 이쪽에 이렇게 지금 보시면 사양을 45mm AQ의 에어포일로 급기 팬을 양흡입으로 설치해서 이쪽에 소음 캐비넷을 달아서 소음을 억제하면서 급기를 넣는 학교 현장이기도 합니다. 중간에 이제 중요한 시공 노하우들은 저희가 제공해 드릴 수가 없고, 현재 이쪽에 소음 캐비넷을 통해서 양흡을 이용한 급기 방식을 지금 선정을 해서, 양흡을 쓰는 이유는 전체 급기량을 맞추다가 보면 송풍기의 덩치가 너무 커지기 때문에 그 덩치 큰 걸 줄이기 위해서 양흡입 팬을 이용한 급기 팬으로 지금 작업을 실시하고 있고, 여기 지금 바로 열면 바로 도로 경계박이 되어 있기 때문에 소음을 같이 제거하는 소음 캐비넷 시공 현장의 영상을 담도록 하겠습니다. 이곳은 소음 캐비넷을 시공하는 학교 현장입니다. 1층에 바로 노출되고 있는 급기 팬을 설치하고 양흡입 팬을 설치해서 소음 캐비넷으로 소음을 잡으면서, 한쪽으로는 SFU 해서 필터가 들어가고 상부에 보조 필터를 이용해서 내부 공기가 들어가게끔 하는 양흡입식 급기 팬 소음 캐비넷 학교 현장입니다. 공사가 끝나고 나면 옆에 이렇게 경계벽이 무너지면서 학교 출입문 동선에, 주 출입선 동선에 송풍기가 노출되기 때문에 소음을 목표 소음인 65dB 이하로 떨어뜨려서 송풍기가 있는지 없는지 이렇게 인식하지 못하게끔 하는 소음 난이도가 높은 학교 현장입니다. 다 완성한 이후에 이 내부에 대한 부분들을 완료하도록 하겠습니다. 급기형 소음 캐비넷을 완료한 학교 현장입니다. 양흡입 송풍기를 설치했고, 지상에 노출시키면서 이렇게 양쪽으로 AS 공간이 확보되고 있는 소음 캐비넷, 급기형 소음 캐비넷을 완료한 학교 현장입니다. 옆에 사이드 패널을 한번 열어봐 보세요. 교수님 와서 이 사이드 패널 좀 한번 열어봐요. 살그머니 살짝 열어봐요. 부드럽게 천천히. 그냥 꼭 그렇게 힘들어서 안 빼도 될 건데, 저렇게 AS가 생길 때는 양쪽으로 당겨서 이렇게 서비스 공간이 나오게끔. 소장님도 한번 당겨봐요. 양흡입 팬이 양쪽으로 이렇게 열리면서 AS 공간이 닫아보세요. 이렇게 자연스럽게 닫아서 AS 공간이 확보되게끔 하는 소음 캐비넷형입니다. 자, 바꿔주세요. 여기도 보시면 이렇게 캔버스 쪽도 열면 이렇게 열리게끔 이렇게 만들어 놓은 사이드 패널 방식입니다. 이렇게 보시면 이렇게 열려서 이렇게 나중에 캔버스 쪽에 베어링이라든가 이런 것들이 작동될 수 있게끔 만들어진 현장입니다. 여기는 양입으로 되어 있고요. 덕트 팀들이 덕트 시공을 하고 나서 저희가 소음을 막게 되어 있고, 양흡이다 보니까 전면에는 SFU를 넣고 상부 반대편 쪽은 상부 프리필터 방식의 4개를 넣어서 4개 안에서 이 문제가 해결될 수 있게끔 이렇게 완료한 학교 현장입니다. 이렇게 SFU를 설치하고 공기를 안쪽으로 흡입하는 에어포일 팬과 그 뒤에 소음 캐비넷을 설치해서 내부의 소음이라든가 이런 것이 나오지 않도록 작동하고 있는 소음 캐비넷 장치입니다. 외관에서 보시면 이런 모습을 보실 수가 있을 겁니다. 아직 시운전 미 상태이기 때문에 전체 시운전하고 내부의 소음을 잡아보도록 할 것이고요. 이렇게 내부 안쪽에 외부의 공기를 흡입해서 안쪽으로 송풍기를 집어넣어서 쏘는 방식의 이런 흡입형 양흡입 방식의 급기 필터를 사용해서 만들었고요. 안쪽에 보온을 하기 위한 방법들이 되어 있는지 여부를 확인해 보고 안쪽 소음이 얼마나 날 건지 기대가 되고 있습니다. 하다 보니까 작동 중인가 확인하려고 그러면 이 앞에 있는 SFU로 오면 이렇게 흡입하는 소리가 약간 들리는 정도입니다. 이제 개학이 되면 여기 계단 쪽으로 막고 있는 문이 개방되면서 그대로 공기 흡입으로 들어가는 소리가 날 것이고요. 노이즈 필터는 인버터를 설치하는 곳에서 노이즈 필터를 첨삭해서 저 소리를 잡아내도록 하겠습니다. 전체적으로 급기로 인한 소리 영향은 많지 않을 것으로 생각이 들고요. 인근 가까운 곳에도 이런 소음으로 인한 영향은 없을 것으로 생각이 듭니다. 지금 인버터형 급기 팬을 돌렸습니다. 최대 피크로
돌려서 만들었을 때 크게 소음 나는 건 없고, 지금 이제 보시면 삑 하는 노이즈가 지금 잡혀 있는 상태입니다. 아마 노이즈 필터를 채택하지 않아서 강한 노이즈 소리가 좀 나는 것 같습니다. 저거는 인버터를 설치할 때 반드시 노이즈 필터를 첨부해서 저렇게 삑 소리가 나는 걸 좀 잡아내야 되고, 저거는 원체 저주파 소리가 둔탁하게 나기 때문에 소음 캐비넷을 집어넣어도 한 40dB 정도 더 다운해서 잡을 수가 있지만 완벽하게 제거할 수는 없기 때문에 노이즈 필터를 통해서 소리를 좀 완화해야만 저렇게 좀 거슬리는 약간의 노이즈성 소리를 잡아낼 수가 있고요. 옆에 실외기 소리랑 비교해 봤을 때도 별반 차이가 없는데, 지금 이제 노이즈성 필터만 지금 발생되는 거고, 지금 극기팬의 최대 피크를 통해서 지금 송풍기를 운전하고 있는 상태입니다. 뭐 특별하게 외관이나 내부적으로 문제가 없을 것으로 사료가 됩니다.